నా పేరు నందిగమ రాజిరెడ్డి. మాది డోర్నకల్ మండలం, బురుగుపాడు విలేజ్, జిల్లా వచ్చేసి మహబూబాద్. మేము అతి తక్కువ ఖర్చుతోటి నాటుకోళ్ల ఫామ్ సాధడం ఎలా అనే దాని మీద చాలా దుక్కుల్లో పరిశోధన చేసి దాన్ని ప్రతి ఫామ్ దగ్గరికి వెళ్ళి కొంతమంది అతి ఎక్కువ ఖర్చుతోటి చాలా పెద్ద ఖర్చులతోటి వేస్తూ ఉంటారు. కాకపోతే మేము ఏం చేసినామంటే ప్రత్యామ్నాయంగా మనకి దగ్గరలో ఉన్న వనరులు, తాటాకు, అడవిలో ఉండేటటువంటి కర్రలు, వీటితోటి ప్రత్యామ్నాయంగా షెడ్ నిర్మించుకొని అతి తక్కువ లో బడ్జెట్లో ఒక 30 నుంచి 40 వేల ఖర్చుతోటి షెడ్ నిర్మించి దానిపై ఒక టార్పాలిన్ తెచ్చుకొని వేసి మనం షెడ్ నిర్మించడం జరిగింది. మొదటి అంశం ఇది. ఎవరైనా సరే ఈ కోళ్ళలో మొదటిది, షెడ్కి ఎంత తక్కువ ఖర్చు పెడితే అంత బెనిఫిట్, బయటపడే అవకాశాలు ఉంటాయి మనకి. కోళ్ళల్లో వచ్చేసి కొంతమంది తెలియక లక్షలు ఖర్చు పెట్టి షెడ్కి 10 లక్షలు పెట్టినాం, కోళ్ళ ఫామ్ వేసినాం. కోళ్ళ అయ్యేటి ఎంత కోడి పిల్లలు మనకి, మనం బయట నుంచి తమిళనాడు, సేలం నుంచి హ్యాచరీస్ ఉన్నాయి, నెంబర్ ఆఫ్ హ్యాచరీస్ ఉన్నాయి. మనం అటువంటి హ్యాచరీస్ నుంచి కోడి పిల్లలు తెప్పించుకోవడం జరుగుతుంది. అక్కడ ఏజెన్సీ వాళ్ళతో మాట్లాడుకొని 15 రూపాయల నుంచి 35 రూపాయల దాకా ఒక్కొక్క పిల్ల, దాని టైము, సీజన్ని బట్టి, అది మన సాదే కోడి పిల్ల రకాన్ని బట్టి, ఆ డేస్ని బట్టి ఉండడం జరుగుతుంది. మనం వచ్చేసి అసిల్ క్రాస్ అనేటటువంటి జాతి కోడిని మనం ఎంచుకోవడం జరిగింది. కరెక్ట్గా మనకు వచ్చేసి 90 నుంచి 110 రోజుల్లో మనకు కరెక్ట్గా 2 కిలోల సైజు రావడం జరుగుతుంది. మనకు వచ్చే కోడి అనేటటువంటిది మొదటిగా మనం బరువు, దాని విధానం, రూపురేఖలు, మాంసం, ఒక టేస్ట్ మొదటిది రుచికరంగా ఉండే దాన్ని బట్టే మనకు కూడా ప్రతి ఒక్క మనిషి మన కాడికి ఒక్కసారి ఉన్న వ్యక్తి మరోసారి రావడానికి అవకాశం ఉంటుంది. ఇక్కడ రుచి అనేది మెయిన్ కోడి. దీని తర్వాత ఇప్పుడు మనం దానా కూడా అన్ని రకాలు కంపెనీది కాకుండా మొక్కజొన్న, సోయా, తర్వాత కాన్సెంట్, ఈ మూడింటిని కలిపి కూడా మనం ప్రత్యేకమైన శ్రద్ధ తీసుకొని మనం ఒక చిన్న మిల్లు కొనుక్కొని మనం ప్రత్యేకంగా చేయడం అనేది జరుగుతుంది. దీంట్లో మనకి వచ్చేసి ఇంతకుముందు గతంలో కూడా మనం ఎగ్స్ అనేటటువంటిది ప్రాసెస్లో చేసాము. దానికంటే కూడా ఇప్పుడు అసిల్ క్రాస్ అనేటటువంటిది బాగుంది. దీన్ని మనం ఎంచుకోవడం జరిగింది. మనకి ఇది వచ్చేసి 3వ బ్యాచ్. మనం వచ్చేసి ఇది పుట్టిన మరుసటి రోజు మనకి ఇక్కడికి చేరుతుంది. వాళ్ళు మొదటిగా ఒక వ్యాక్సిన్ వేస్తారు. దాని తర్వాత మనం కోడిపిల్లని ట్రైన్లో ట్రాన్స్పోర్ట్ చేసుకోవడం జరుగుతుంది. ట్రాన్స్పోర్ట్ రాగానే, మన ఇంటికి రాగానే కోడిపిల్లకి మొదటిగా మనము చక్కెర నీళ్ళు ఎందుకు ఇస్తాము అంటే గ్లూకోజ్ అనేది దాంట్లో చక్కెరలో ఉంటుంది. ఆ గ్లూకోజ్ అనేది ఫస్ట్ ఇస్తాము. తర్వాత మనం 3 రోజులు కూడా విమరాల్ అనేటటువంటిది ఒక ఎనర్జీ డ్రింక్ ఇస్తాము, ఎనర్జీ టానిక్ తర్వాత అందులో విటమిన్స్ అన్నీ ఉంటాయి. పిల్లకి కరెక్ట్గా 3 రోజులు ఇచ్చిన తర్వాత 6వ రోజు లసోటా, మళ్ళీ దాని తర్వాత మళ్ళీ 6వ రోజు గంబోరా, దాని తర్వాత ఫోల్ఫాక్స్ అనే వ్యాక్సిన్ ఒకటి. ఈ 3 వ్యాక్సిన్లు మనం చేయడం జరుగుతుంది. 60వ రోజు దాటిన తర్వాత మనకు వ్యాక్సిన్ల విషయానికి వస్తే R2B అనేది కూడా చేయాలి. దీని తర్వాత మనం ప్రతి దానికి వీటికి మేతలో ఏమన్నా ఉన్న తేడాలున్నా చేసినా మనకు వచ్చేసి ఈ వీటికి మామూలుగా టాక్సాల్ అనేది, ఎందుకంటే ప్రతి లివర్ మీద ఎఫెక్ట్ పడకుండా టాక్సాల్ అనేటటువంటిది ఒక ద్రవ పదార్థం టానిక్ ఉంటుంది. అది వాటిని కూడా ఇవ్వడం జరుగుతూ ఉంటుంది. ఇప్పుడు మనం ఉదాహరణకు వచ్చేసి ఒక 1000 కోళ్ళు మనం చాదామనుకోండి, అసిల్ క్రాస్ కోడి పిల్లలు వచ్చేసి ఒక 30 రూపాయలు నేను అనుకోండి, 30,000 అవి. తర్వాత మెడిసిన్స్ వచ్చేసి ఓవరాల్గా మనకి బ్యాచ్ అయిపోయేంత మటుకు కూడా అవి ఒక 15,000 ఖర్చు చేసుకోవాలి పూర్తిగా మెడిసిన్స్. దాని తర్వాత ఫీడ్, ఫస్ట్ మనం 20 డేస్ చిక్ ఫీడ్ అని ఉంటుంది. చిన్న పిల్లలకి వచ్చిన కాంచి 20 రోజుల దాకా చిక్ ఫీడ్. తర్వాత నెక్స్ట్ వచ్చేసి సెకండ్ ఫీడ్ అని ఉంటుంది. సెకండ్ ఫీడ్ అది వచ్చేసి ఈ 10 బస్తాలకు వచ్చేసి మ్యాక్సిమం 2,200 రూపాయలు ఒక బస్తా ఉంది. దీనికి 22,000 రూపాయలు 10 బస్తాలు మొదటి 20 రోజులు అయ్యే ఖర్చు, ప్లస్ ఇది 30,000 పిల్లలు, కోడి పిల్లలు, మొత్తం మందులు అయితే 15,000. మొత్తం ఓవరాల్గా ఇది మొదటి నెలలో ఉండే ఖర్చు. తర్వాత 20 రోజుల తర్వాత సెకండ్ ఫీడ్ వచ్చేసి మళ్ళీ 20 బస్తాలు ఖర్చు వస్తుంది. ఓవరాల్గా మొదటి నెలలో ఎక్కువ ఖర్చు వస్తుంది. తర్వాత 1000 పిల్లలు వచ్చేసి ప్రతిరోజు 50 కిలోల నుంచి పిల్ల కానించి నెల 15 రోజులు దాటిన కానించి 75 కిలోలు తీసుకోవడం అనేది జరుగుతుంది. 1000 పిల్లకి జరిగే ఇది ఫీడ్ మేనేజ్మెంట్ అన్నట్టు. ఈ విధంగా పోతూ లాస్ట్ పీరియడ్లో, లాస్ట్ 3rd మంత్లో
మినిమం వచ్చేసి 90 కేజెస్ నుంచి 100 కేజెస్ తీసుకోవడం జరుగుతుంది 1000 పిల్ల. మొత్తం కూడా ఓవరాల్గా 1000 పిల్ల వచ్చేసి మనకి ఖర్చు 1,80,000. మొత్తం మనం సాదేసరికి పూర్తి అయిపోయేసరికి 1,80,000 ఖర్చు రావడం జరుగుతుంది. మనం పూర్తిగా అమ్మేసరికి దీనిని పూర్తి అయిపోయేసరికి మనకి 3,50,000 నుంచి 4 లక్షల మధ్యలో లాభం అనేది రావడం జరుగుతుంది. సాదడం అనేది సాధారణంగా ఎవరైనా ఇంటి దగ్గర ఉన్న వాళ్ళు ఎవరైనా సాదడానికి అవకాశం ఉంటుంది. దాని మెలకువలు చూస్తున్నారు, యూట్యూబ్లు చూస్తున్నారు, అది చూస్తున్నారు, ఇది చూస్తున్నారు. దాన్ని సాదడం అనేది ఒక ఎత్తు అయితే మార్కెట్ చేయడం అనేది మరో ఎత్తు. ముఖ్య అంశం ఏంటంటే ఇక్కడ మార్కెటింగ్. మేము ఎలా మార్కెటింగ్ చేస్తామంటే మాకు దగ్గరలో ఉన్న సంతలు ప్లస్ ఫంక్షన్లు, మేము చికెన్ షాపులకు మేమే డైరెక్ట్ తీసుకుపోయి వేయడము, తర్వాత మేము ఏజెంట్లని కలవకుండా మేము డైరెక్ట్ మాకు డోర్ డెలివరీ కూడా ఖమ్మం, మాకు నియర్ బై ఖమ్మము, మహాబూబాబాద్ ఇటువంటి దగ్గర నియర్ బై ఏరియాలు ఉంటాయి. ప్రతి సండే రోజు మేము డెలివరీ పాయింట్ అనేది పెడతాము. మేము నేరుగా మాకు ఫోన్ చేయగానే మేము ఇక్కడ డ్రెస్సింగ్ చేయించి ఇంటికి చేర్చడం జరుగుతుంది. ఖమ్మంలో ప్రతి ఇంటికి మేము పంపించడం జరుగుతుంది కాబట్టి మేము అవలీలగా కేజీ 350 రూపాయలు అమ్మగలుగుతున్నాము. దానివల్ల మాకు ఎక్కువ బెనిఫిట్, ఆదాయం అనేది రావడం జరుగుతుంది. ఈ కోళ్ళల్లో ప్రధానంగా వచ్చే సమస్యలు ఏంటి అంటే కాక్సిడీ అనేది ప్రధానంగా అటాక్ అవుతుంది. కింద మనం ఫ్లోరింగ్ కొంతమంది చేస్తారు, ఫ్లోరింగ్ చేయకుండా మామూలుగా వరిపొట్టుతోటి కొంతమంది చేస్తారు. వరిపొట్టు ఎందుకు వేస్తామంటే కింద ఫస్ట్ మట్టి మీద కాబట్టి మనం పెట్టేది కింద మట్టి ఉంటుంది కాబట్టి దాని మీద అది వేసిన లిటరల్ కానీ ఇది కానీ తడి శాతం ఎక్కువైపోయి మొత్తం ఖరాబ్ చేస్తుంది. కాబట్టి దీని మీద ఎవరైనా సరే వరిపొట్టు వేయడం అనేది జరుగుతుంది. ఈ వరిపొట్టు కూడా మనం నెల 15 రోజుల లోపు మారకపోతే కాక్సిడీ వచ్చే ప్రమాదం ఉంది. ఇంకోటి ముఖ్యంగా డ్రింకర్లలో వాటర్ కింద పడతాయి కాబట్టి దీంట్లో కాక్సిడీ అనేది 100% రావడానికి ప్రధాన ఆస్కారాలు ఉంటాయి. ఈ కాక్సిడీ అటాక్ అవుతుందని మనం ఎలా గుర్తించడం, ఇది గుర్తించడం చాలా కష్టం. ఇది ఎక్స్పీరియన్స్ ఉన్న వాళ్ళు, సీనియర్స్ మాత్రమే దీన్ని గుర్తించగలుగుతారు. దీనికి మొదట కాక్సిడీ వచ్చిందనే సిమ్టమ్స్ ఎలా ఉంటాయంటే దీనికి లెటర్లో వచ్చేసి చాక్లెట్ కలర్లో స్టార్ట్ అవుతుంది. చాక్లెట్ కలర్లో స్టార్ట్ అవుతున్నప్పుడు మొదటి దశలో ఉన్నప్పుడే మనం గమనించాలి. లేదు సివియర్ అయిపోయేసరికి వచ్చేసి రక్తం ఇది పడే అవకాశాలు ఎక్కువ ఉంటాయి, బ్లడ్ పడే అవకాశాలు ఎక్కువ ఉంటాయి. బ్లడ్ పడే తర్వాత దీనికి ప్రధానంగా మందు దీని మీద పనిచేసేది ఏంటి అంటే కాక్సిడీకి ఎంప్రోలియం కే అనేది ఒకటి ఉంటుంది మార్కెట్లో, తర్వాత ఎన్హెచ్ అనేది ఒకటి ఉంటుంది. ఈ 2 ప్లస్ యాంటీబయాటిక్, సపోర్టింగ్ యాంటీబయాటిక్ ఒకటి ఉంటుంది. ఈ 3 ప్రధానమైన మందులు కాక్సిడీ. ఇది కాక్సిడీ అనేది కంట్రోల్ చేయడం చాలా అతి కష్టమైన సమస్య. కాక్సిడీ స్టార్ట్ అయింది, ఒకసారి కాక్సిడీ మన ఫామ్లో ఎంటర్ అయింది అంటే దీన్ని నిర్మూలించడం అతి కష్టమైన పని. కాబట్టి దీన్ని డాక్టర్ల సలహాలు సూచనల మేరకు పాటిస్తూ నేను చెప్పిన మందులే కాకుండా ఇంకా డాక్టర్ల సలహాలు కూడా అడుగుతూ తెలుసుకుంటూ సంప్రదించాలి. ఇప్పుడు మన ప్రాంతంలో ఎండాకాలం దీనికి అల్లోపతి, హోమియోపతిలో తూజా అని ఒక మందు ఉంటుంది. అది మంచి డెడికేషన్. బాడీ హీట్ కానీ వాటికి వేరే ఇతరత్ర డిసీజులు రాకుండా దాన్ని నిర్మూలించగల తూజా అనే దాన్ని మామూలుగా జనరల్లో హోమియోపతి దాంట్లో ఇస్తారు. అది మామూలుగా 35-40 రూపాయలు ఉంటుంది. అది ఇవ్వడం వల్ల కోడిపిల్ల నెల కానించి ప్రతి 15 డేస్కి ఒకసారి ఇవ్వడం వల్ల దాన్ని చాలా లాభాలు అనేటటువంటివి ఉంటాయి. మార్కెట్లో ప్రధానంగా కోళ్ళు అనేటివి చాలా రకాల కోళ్ళు ఉన్నాయి. గిరిరాజ, వనరాజ, గ్రామప్రియ, సోనాలి, దేశీవాలి, తర్వాత వచ్చేసి ఇంకా అనేక వివిధ రకరకాల హైబ్రిడ్ బాయిలరు ఇటువంటి కోళ్ళు అనేటువంటి చాలా రకాలు ఉన్నాయి. ప్రధానంగా సోనాలి అనే జాతి కూడా మేము గతంలో జాతి చూసాము. వాటిని ట్రయల్ రన్ వేసి చూస్తే అవి గతంలో వచ్చేసి అవి మనం మేత తక్కువ ఖర్చు కానీ పెరిగే టైం ఎక్కువ ఖర్చు. అవి వచ్చేసి మినిమం 4 నెలల నుంచి 5 నెలల టైం పడుతుంది. మేత మాత్రం ఇవి ఎలా తీసుకుంటాయి, ఇవి 100 రోజులకు ఎలా తీసుకుంటున్నాయో అవి కూడా 150 రోజులకు కూడా అదే పరిస్థితిలో తీసుకుంటాయి. సొనాలి అనేది వెయిట్ రాదు కాబట్టి మార్కెట్లో ఎక్కువ డిమాండ్ లేదు. కొంచెం రుచి కూడా సొనాలి అనేది అసిల్ క్రాస్ కంటే కూడా సొనాలి అనేది కొంచెం టేస్ట్లో చాలా తక్కువగా ఉన్నది. దానివల్ల సొనాలి కంటే అసిల్ క్రాస్కే డిమాండ్ ఎక్కువ ఉంది. ఇప్పుడు మేము లైవ్ బర్డ్గా అయితే 300 రూపీస్ అమ్ముతున్నాము. అదే చికెన్గా మనం కట్ చేసి హోమ్ డెలివరీ ఇస్తే 450 లెక్క మనం ఖమ్మంలో డెలివరీ ఇస్తున్నాము. అదే దీని హైయెస్ట్ వెయిట్ వచ్చేసరికి దీన్ని
2.5 నుంచి 3.2 దాకా మనకున్న ఎక్స్పీరియన్స్లో మనం చూసిన బరువు అది దాని పరిస్థితి. మనం చూసిన బరువు 4 నెలల 10 రోజులకి 3 కిలోల 200 దాకా చూసాము. మన తెలంగాణ ప్రాంతంలో కోళ్ళు ఒకటేసారి బల్క్గా అమ్మడం అనేది చాలా అతి కష్టమైన, ఇప్పుడు మనకున్న ఖమ్మం జిల్లా కానీ వరంగల్ కానీ ఇటు మన దరిదాపులో ఉన్న ప్రాంతం ఒక హైదరాబాద్ మినహాయిస్తే మనకి తెలంగాణలో అంత పెద్ద మార్కెట్ ఉండే సిటీ ఏదీ లేదు, ఎక్కడా లేదు. మనం క్రియేటివిటీ చేసుకోవాలి మార్కెట్ని మనం క్రియేటివిటీ చేసి మనం అమ్మాలి తప్ప మన కాడికి ఎవరో వచ్చి కొంటారు అనేది అది భ్రమ. అది అతి తక్కువగా కొనరని కాదు, ఒక 20 కావాలి, 30 కావాలి, 40 కావాలి అని అడుగుతారు అంతే తప్ప నువ్వు 1000 చదువుతున్నావు, 1000 చదివినప్పుడు నీకు అక్కడ 100, 200, 300 అని ఎవరు బల్క్లో అడిగేటోళ్ళు ఎవరు ఉండరు. దీన్ని నాలెడ్జ్ ఆలోచించుకొని మనం దీన్ని కూడా ప్రతి ఆదివారం ఇన్ని అమ్ముదాం. కనీసం ఒక 4 ఆదివారాలలో మనం కోళ్ళను మొత్తం 1000 కోళ్ళను కూడా అమ్మగలగాలి. ఎలా అమ్మాలి? ప్రతి ఆదివారం కూడా ఒక 300 కనీసం తక్కువలో తక్కువ 300 అమ్మాలి. 300 అమ్మితే మనం ఒక నెలలో ఎన్ని అమ్మగలుగుతాం? 4 వారాలు ఉంటాయి, ఆదివారాలు 4 నుంచి 5 వస్తాయి కాబట్టి మనం 1000 ఒక వారంలో 300 పైన 250 పైన మనం మినిమం ఒక నెలలో మనం షెడ్ ఖాళీ చేసుకోగలుగుతాము. అందుకని చెప్పేసి మాకు ఇక్కడ దగ్గర పట్ల సోమవారం కొరియ సంత ఉంది, ఆదివారం వేరే కోదాడ సైడ్ అటు ఉంది, బంగ్లా ఉంది, మరిపడ బంగ్లా ఉంది, మహబాద్ సంత ఉంది, తర్వాత పనితపురం సంత ఉంది మాకు గురువారం. ఇట్లా మేము సంతలో ఒకటి క్యాచ్ చేస్తాము. తర్వాత రెండవది మేము మెయిన్ హోమ్ డెలివరీ అనేది మాది మెయిన్ ప్రధానమైన బిజినెస్. తర్వాత మేము కూడా ఈ చికెన్ షాప్లో కూడా మేము డైరెక్ట్ డెలివరీలు ఇస్తాము. ప్రధానంగా ఈ కోళ్ళలో కూడా అతి మెలకువలు, అతి జాగ్రత్తలు పాటిస్తేనే తప్ప ఈ రంగంలో ముందుకు వచ్చిన వాళ్ళు చాలా అతి తక్కువ మంది ఉన్నారు. ఈ రంగంలో సక్సెస్ పొందిన వాళ్ళు చాలా తక్కువ పర్సెంటేజ్. పలానావాడు యూట్యూబ్లో చెప్పాడు, పలానావాడు ఇది చేశాడు, పలానావాడు అది చేశాడు అని చెప్పి దీంట్లో తొందరపడి రావడం కంటే కూడా 1-2 సార్లు ఒకళ్ళని ఇద్దరిని కాకుండా 3 అడిగి ఆలోచించి తొందరపడకుండా దీంట్లోకి రావాలి. ప్రధానంగా దీంట్లో నెలకి ఒక నికర ఆదాయం ఒక 20 నుంచి 30 వేలు మనం సంపాదించాలి అనే ఆలోచనతోటి ఉంటే ప్రతి నెల మనము ఒక 500 కోడి పిల్లలు వేసుకొని మనకి ప్రత్యామ్నాయంగా ఒక 2 షెడ్లు 3 షెడ్లు ఉంటే ప్రతి నెల అతిగా మనం ఒకటేసారి 1000-2000 పిల్లలు వేసిన దానికంటే ఒక 500 పిల్లలు ఈ నెల వేసుకొని మళ్ళీ నెక్స్ట్ మంత్ ఇంకో 500 వేసుకొని మళ్ళీ నెక్స్ట్ మంత్ ఇంకో 500 వేసుకొని ఇట్లా నెక్స్ట్ మంత్ అమ్ముకుంటూ పోతే ఒక 500 పిల్లలతోటి మెయింటైన్ గిట్గా చేసుకుంటే ప్రతి నెల ఇన్కమ్ వచ్చేసి 30 నుంచి 50 వేలు ఎక్కడికి పోదు. అతి జాగ్రత్తగా చేసుకోవాలి. ఇప్పుడు ప్రతి సీజన్లో ప్రతి ఒక్క రకమైన డిసీజ్ వస్తుంది. ఇవి గతంలో చెప్పినట్టు మనం కాక్సిడీ అనేది ఒకటే కాకుండా గొంతు వాపులు వస్తాయి, నరాల వీక్నెస్ వస్తుంది. ఇటువంటి కోడిని ప్రతిరోజు మనం కోడిని ఎలా చూసుకుంటామో అది కూడా మన్ని అలాగే చూసుకుంటుంది. ప్రతిరోజు దాన్ని గమనిస్తే అది మన్ని గమనించుస్తుంది. ఆ వెయిట్ ఎలా ఉంది, గొంతు వాటర్ తాగుతుందా, ఫీడ్ ఎంత అయిపోయింది, ఇవాళ ఫీడ్ ఎక్కువ తీసుకుంటే రేపు తక్కువ తీసుకుందా, ఎందుకు తీసుకుంది ఏంటి అనేది మెయిన్గా గమనించుకోవాలి. కోళ్ళల్లో ప్రతిరోజు ఉదయము మధ్యాహ్నం సాయంత్రం మనం ఉంటేనే తప్ప మనం అందుబాటులో లేకుంటాం. ఏదో మేత పోసాము, ఎవరికో చెప్పాము, వదిలేసాము అనేటటువంటిది ఉంటే వాటిల్లో ముందు రాణించలేము, ముందు పడలేము కోళ్ళల్లో. తర్వాత ప్రధానంగా దీంట్లో ఇంకొక 15 రోజులలో కోళ్ళు మన చేతికి వస్తున్నాయి అనగానే మనం కేజీ 300 నుంచి కేజీ 400 ఉన్నప్పుడే మార్కెటింగ్ మొదలు పెట్టాలి. మనకి అతి దగ్గరలో ఉంటే ఏదైనా మెట్రో సిటీలో ఉంటే అక్కడికి పంపించుకోవడం, లేకపోతే మనకు అందుబాటులో ఉన్న సిటీలకు పంపించుకోవడము, ఇటువంటి కార్యక్రమాలు మొదలు పెట్టుకొని మనం త్వరగా సేల్స్ చేసుకొని ఎంత వీలున్నంత త్వరగా అమ్ముకుంటే అంత ఆదాయాన్ని పొందే అవకాశాలు ఉన్నాయి.